댓글로 최정우님 잔나비 그룹에 이제 보컬 최정우님과 배우 한지민님의 열애가 기사로 이렇게 나왔고, 이슈인가요? 댓글에 이 두 분의 궁합에 대해서 좀 알려달라고 제가 확인을 해서 이렇게 영상으로 남기고 있습니다. 저는 우선 제가 올리는 분들의 뭐 다른 무속인 분들이 어떻게 올리는지는 사실 확인을 제가 안 하다 보니까 모르겠는데, 사실 관심도 없어요. 그분들이 어떤 내용을 올리고 하는 것에 대해서는 저는 저의 갈 길이 저의 갈 길이다 보니까 남의 것을 뭐 어떻게 말하나 확인하고 이러진 않는데, 물론 지금 이슈인 부분이다 보니까 많이 올릴 거라고 저는 생각이 듭니다. 근데 저는 음, 저의 판단 하에 영상을 올리는 거니까 이 얘기를 왜 드리냐면, 누군가와 이렇게 비교를 해서 누군가는 좋다고 하고 누군가는 나쁘다고 하고 누군가는 헤어져야 된다고 하고 누군가는 결혼해야 된다고 하고 누군가는 임신할 거라고 하고 누군가는 임신 안 할 거, 이런 이야기들의 어떤 그 비교 안에서 누구의 말이 맞다, 이런 판단은 사실 그 정작 그 본인들의 결과 안에서 이제 나오게 되는 부분들이잖아요. 저도 저의 신점을 통해서 판단한 부분에 대해서 이야기를 남기는 것이고, 이 두 분에게 어떤 악영향? 부정적인 마음을 가지고 영상 올리는 거 아니라는 점 좀 참고해 주시고요. 최정훈님과 한지민님은 물론 제가 사주는 왜 명확하지 않냐면, 이 두 분의 생년월일이 어쨌든 인터넷에 나와 있을 거예요. 근데 그 인터넷에 나와 있는 사주가 생년월일이 양력인지 음력인지, 이 생년월일이 진짠지 가짠지, 사실 그거는 그냥 판단할 수가 없어요. 그 전에 이제 이효리 님도 한번 자기가 예전에 생일을 좀 속여서 올렸다고 얘기를, 그러니까 지금 기록되어 있는 생년월일이 진짜 생일이고, 그전에는 좀 뭐, 진짜 생년월일이 아니었다, 이렇게 이야기한 거를 기사로 봤는데, 생년월일은 이게 양력과 음력에는 확실히 차이가 있어요. 판단하기가. 그래서 저 같은 경우는 여기 나무위키에 체크되어 있는 생년월일은 제가 이렇게 적기는 했지만, 적은 거는 어쨌든 이분의 이름과 이제 생년월일 그리고 사진을 제가 지금 영상으로 방울 흔든 거는 어떤 한 번 더 느끼는 거고, 원래는 영상 전에 이제 사진이랑 다 판단해서 이렇게 체크한 부분들을 여기다 이렇게 남겨놨는데, 생년월일은 그저 생년월일 뿐이지 이거에 너무 모든 걸 몰입해서 사람을 판단하면 절대 좋게 나올 수가 없습니다. 정확하게 나올 수가 없습니다. 좋게 나올 수가 없다는 것보다 정확하게 나올 수가 없어요. 이 두 분은 우선 제가 사진으로 바라보고 이제 방울도 흔들고 신점도 보고 신령님한테도 공수도 받고 한 부분들을 이렇게 체크를 했을 때, 이 두 분이 원래 만나는 합은 아니다. 만날 합이 아니에요. 근데 이 지민님 같은 경우는 어, 결혼이 그러니까 이 두 분의 흐름에서 제가 먼저 말씀드리고 싶은 거는, 조상을 무속인이나 무당은 제가 계속 반복해서 말씀드리지만, 일반인들을 상담을 할 때 그분의 안 보이는, 보이지 않는 부분을 봐야 되는데, 그 보이지 않는 부분에 가장 중요한 거는 그 뒤에 있는 조상을 볼 줄 알아야 돼요. 모든 사람은 그 뒤에 조상이 있습니다. 조상줄이 있어요. 그 조상을 제대로 볼 줄 아는 사람이 이 길을 가는 거지. 이 영상을 보시는 분들 중에 연령대가 되게 다양하겠지만, 내가 점집을 가봤다. 그 점집을 가서 조상 이야기를 항상
이 멘트를 할 텐데, 이 조상이 어머니 쪽인지 아버지 쪽인지, 이 조상이 어디 지역인지, 어떤 업을 가졌던 분인지, 어떤 유형인지, 그거를 이야기해주지 않는 분들은 저는 과감하게 항상 말씀드릴 수 있지만 무속의 길을 가면 안 돼요. 그분들은 일반인과 특별한 부분이잖아요. 내림은 모든 사람이 다, 개나 소나 내림은 다 받을 수 있어요. 돈만 내면 솔직히 지금은. 그 내림받고 무속인들 뭐 자기 뭐 받을 때 찍었던 사진 이걸로 그냥 나 내림받았다 무당이다 이런 게 지금 중요한 게 아니라 내가 이 사람을 봤을 때 이 사람 뒤에 있는 조상줄을 볼 줄 알아야 된다라는 거예요. 이 두 분은 최정훈님과 한지민님 같은 경우는 어떤 합적인 부분에 있어서 궁합적인 부분이거나 내가 이 사람과 결혼을 해야 될 관계성에 있어서 서로가 좀 맞아떨어지진 않아요. 그러니까 결론적으로 합이 맞지 않은 분들이에요, 이 두 분은. 근데 왜 연애를 시작했나? 왜 둘이 이렇게 합이 됐을까? 라는 부분들은 이 두 분뿐만이 아니라 모든 일반적인 이 상황에서 내가 누군가를 만나고 사귀고 헤어지고 결혼하고 이 상황은 다 이유가 있다라는 거예요. 이유가. 아무 이유 없이 만남이 이루어지진 않습니다. 근데 이 두 분의 가장 명확한 이유는 조상줄. 최정훈님의 조상줄과 한지민님의 조상줄의 공간이 같아요. 전라북도 고창으로 나오는데 이 두 분은 조상줄이 같은 지역인 느낌이 너무 명확하게 들어요. 전라북도 고창으로 나오는데 제가 이게 조상을 얘기하면 항상 얘기하는 게 저희 할머니는 고창 분이 아니신데 저희 할머니는 전라도 분이 아니신데 저희 할아버지는 전라도 분이 아닌데요. 그게 내 위에 할아버지 할머니로 판단하시면 안 된다라는 거예요. 조상은 결국에 귀신이잖아요. 영이잖아요. 근데 내가 내 조상을 판단할 때 외할머니, 외할아버지, 친할아버지는 나의 흐름과 탄생과 나와 공존해 있는 분들이 되게 많아요. 공존해 있다라는 건 뭐냐면 내가 태어났을 때 같이 살아 계신 분들이 많습니다. 그래서 내 조상줄을 볼 때는 내 위치 안에서 이게 아버지 쪽, 어머니 쪽 우선 이거를 판단을 하시고 이 줄의 3대, 4대가 세 번 위로 올라간 줄과 아니요, 3번이나 4번의 줄이 나의 조상, 내 뒤에 계신 조상줄이 맞는 거지. 친할머니가 이게 상담을 하다 보면 제가 막 전북 고창 쪽인데요. 이렇게 얘기를 하면은 본인의 이 범위 안에서는 저희 집안에는 전라북도 분들이 안 계신데요. 이렇게 하는 거는 명확하지 않다라는 거예요. 내 판단이. 그러니까 이 두 분의 조상줄이 같은 지역인 조상줄이 나와요. 그래서 이 두 분의 만남이 동질감이라는 게 있어요. 남녀의 합에 있어서는 이제 만나야 될 어떤 팔자의 남자와 여자, 그 범위를 벗어나지 않는 유형의 팔자의 그 범위에 남녀의 범위가 있는데 그런 분들이 아닌 분들은 동질감이라고 해서 내 뒤에 있는 조상과 너의 조상의 느낌이 비슷해. 그러니까 뭔가 느낌이 비슷한 느낌이 드니까 그게 호감이 가고 그걸로 인해 내가 이 사람과의 만남이 이성적인 관심이 끌어지는 부분들이 있는데 이 최정훈님과 한지민님은 만나야 될 합의 성질로서는 사주로서는 모르겠어요. 사주는 제가 보지도 않았고 사주 이론적으로 풀면은 뭐 아까도 말씀드렸지만 이 생일이 음력인지 양력인지 진짜 생일인지 가짜 생일인지 절대 판단할 수 없는 기준 안에서 보이는 그 생년월일로만 이 두 분의 합을 본다라는 것 자체가 그거는 너무 명확하지 않다라는 거죠.
저는 이 두 분의 만남이 그렇다고 되게 잘못됐다 이건 아니에요. 원래 그 범위 안에서 내가 만나는 남자의 유형이나 여자의 유형은 어, 범위가 그렇게 크게 벗어나질 않아요. 근데 한지민님 같은 경우는 결혼의 타이밍이 온 시기예요. 이 시기가. 근데 누군가는 그렇게 얘기하겠죠. 아, 물론 나이가 먹었으니까 결혼의 타이밍은 늦어졌으니까 지금 하루 1년이라도 빨리 결혼하는 게 타이밍적으로 맞지 않냐 이렇게 하겠지만 타이밍적으로 이 두 분의 합에 있어서는 한지민 님이 좀 더 이 만남의 이유로서는 좀 더 강해요. 이 두 분의 만남 안에서는 서로가 윈윈하는 어떤 에너지의 성질로 합이 맞는 성질보다 시소를 타면은 그러니까 한 남녀의 합이 시소로 좀 예시를 들자면 한쪽이 좀 더 올라가 있거나 한쪽이 좀 더 내려가 있거나 이게 평등한 느낌이 아니라 항상 그러니까 누군가는 평등한 분들도 계시죠. 근데 이 두 분의 합에 있어서는 좀 더 이유로서 한지민 님이 좀 더 이 만남의 합으로서는 이유가 좀 더 분명하다. 이 관계성에 있어서는. 한지민 님 같은 경우는 결혼의 타이밍이 지금 흐름상 음, 결혼의 타이밍의 주기가 오는 시기로 느껴지는 부분들이 있는데 어, 최정훈 님은 그렇지 않아요. 결혼의 타이밍이 아닙니다. 연애의 타이밍이 아니에요. 우리가 연애와 결혼은 내가 정말 불리해지는 순간, 내가 좀 위험해지는 순간, 내가 죽을 고비가 있는 순간에 결혼을 하게 되거나 연애를 하는데 그 연애를 하는 이유와 결혼을 하는 이유는 내 운이 엄청 올라가고 있는 상황에서 결혼하거나 연애를 하진 않아요. 내 운이 많이 떨어졌을 때 누군가한테 의지하기 위한 만남에 있어서 그게 목적이 연애와 결혼으로 이루어지는 건데 최정훈님 같은 경우는 지금 시기 자체가 결혼과 연애의 흐름상 저한테는 어울리지 않는 시기라고 봐요. 음. 그러니까 타이밍적으로 두 분이 한 3년이 지난 후에 이런 만남이 돼서 연애를 하면은 결혼까지 좀 진행될 수가 있는데 지금 시기상 타이밍이 너무 한쪽으로 지민님한테 너무 기울어져 있는 만남의 흐름이에요. 이 상황이 최정훈 님이 더 좋아해서 내가 좀 더 적극적으로 막 이렇게 했다라고 할 수도 있겠지만은 상황적으로는 그러니까 누군가가 더 내가 더 대시하려고 했다, 더 관심을 끌었다, 이런 것보다 상황적으로 이 상황은 지민님한테 좀 더, 자연스러운 상황이라고는 보는데, 아까 말씀드렸던 이 조상줄의 동질감 때문에 만난 분들은 사실 결혼까지 갈 수 있어요. 그러니까 억지로 그 노력이라는 힘으로 계속 끌고 가면 결혼까지 갈 수 있지만 두 분에게는 서로에게 이득이 되는 결혼의 흐름과 연애의 흐름은 아니라고 저는 봐요. 정말. 이게, 어, 저는 분명히 말씀드리지만 이게 올해 12월에는 헤어져야 돼요. 올해 12월에는. 그게 서로를 위해서는 이동수라는 거는 항상 영상에서 좀 남겨드리지만은 이직, 이사, 이혼, 이별, 그 흐름의 이동수는 무조건 둘의 관계는 올해 12월에 이동수가 있어야 서로에게 좋아요. 그게. 제가 이게 서로를 뭐 부정타게 하려고 이런 영상을 남겨드리는 게 아니라 흐름상 조상줄만 같은 지역의 동질감이 있지 그 외에는 둘의 합은 사실 어울리지가 않아요. 그리고 정훈님 같은 경우가 오히려 이 만남의 이별에서 좀 더 이별을 적극적으로 실행할 분은
정훈님이 더 그렇게 움직이실 확률이 높아요. 아까 말씀드렸듯이 정훈님한테는 이 지민님과의 만남과 연애와 발전과 이 관계성이 시간이 흐르면 흐를수록 이분에게는 좋은 부분이 없어요. 솔직히. 근데 뭐 저번에도 이효리 이상수님의 결혼에 대해서도 올해 그러니까 이혼 관련돼서도 얘기 남겼지만 그거를 그냥 꿋꿋이 버티고 살아가거나 노력해서 살아가면 그게 이제 사고수로 연결될 수도 있고 그걸로 인해 안 좋은 영향을 받을 수 있는 흐름들이 커요. 그래서 저는 최대한 두 분의 만남은 아 이 두 분의 만남이 한 2, 3년 뒤에 좀 만났더라면 타이밍이라도 조금은 더 맞을 수 있을 텐데, 이게 너무 지민님한테 일방적인 상황의 타이밍이다 보니까, 정훈님이 어쨌든 순리대로, 팔자대로 흘러간다면 올해 12월 안에, 12월까지 그 올해 안에는 먼저 좀 멀어지려 하거나, 이별을 하려 할 수 있는 상황이 이어질 것 같아요. 그게 가장 순리대로고 그게 저는 더 좋은 방향이라고 보거든요. 지민님 같은 경우는 지금부터의 타이밍이 결혼의 타이밍이기 때문에 그리고 합이 정훈님과는 맞지 않아요. 그렇기 때문에 이분이 아니더라도 2, 3년 안에는 내가 또 다른 인연을 만나서 결혼을 할 수 있는 인연의 흐름은 무조건 존재한다. 지민님은 이제 결혼의 타이밍에 딱 이제 진입을 한 거고, 정훈님 같은 경우는 지금 연애나 결혼의 흐름상 맞지도 않고, 지민님의 이 영역의 성질은 본인과 맞지도 않아요. 그냥 서로 간의 동질감, 조상줄이 전라북도 고창이라는 지역의 흐름으로 갔기 때문에 거기에 느껴지는 동질감 때문에 만나는 것이다. 그거 외에는 이 두 분의 합은 어울리지 않다라는 게 저의 판단이고, 마지막으로 또 한 번 말씀드리지만 올해 12월 안에 12월까지 안에 올해 안에는 헤어지는 게 서로에게 좋다라고 이야기 드리고 싶습니다.